হে গাইস, ওয়েলকাম ব্যাক টু মাই চ্যানেল। আমার চ্যানেলে তোমাদের অনেক অনেক ওয়েলকাম। আমি নাকে তুলো ঢোকাচ্ছি কেন বলো তো? আমাকে অনেক বলেছে কটন বেল চ্যালেঞ্জ করতে, তো আমি দেখো নাকে তুলে ভরে কটন বেল চ্যালেঞ্জ। এই দেখো নাকে আমি তুলো ভরে নিয়েছি। হাম তুলা ভর লিয়া, मैंने तुला भर लिया, मैंने तुला भर लिया, भर लिया, भर लिया, मैंने तुला भर लिया, मैंने तुला भर लिया, मैंने तुला भर लिया। कॉटन बेल चैलेंज कैसे होता है हमको नहीं पता है, तो हमारे जिसका पता है जैसे पता है ऐसे ही करते हैं। यही कॉटन बेल चैलेंज तुम लोगों को कैसा लगता है अवश्य कमेंट करके जानना। हम लोगों को तो ऐसा अच्छा नहीं लगता है ना, किसी को अच्छा नहीं लगता है ऐसे कॉटन बल चैलेंज करना। मुझे तो ऐसे ही लगा, तो ये मेरा लास्ट कॉटन बल चैलेंज है। जो कैसा लग रहा है अवश्य कमेंट करके জানানা। ये देखो, ये देखो, ये देखो। तो ভিডিও ভালো লাগলে লাইক কমেন্ট করনা, বেশি বড় করবা না এই ভিডিও। আর এই দেখো লা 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 la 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 la। ও সোনা তুমি কিছুই জানো না, তোমাকে ছাড়া যে আমি কিছুই ভাবতে পারি না। ও সোনা তুমি কিছুই জানো না, তোমাকে ছাড়া যে আমি কিছুই ভাবতে পারি না। না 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 ও সোনা তুমি কি বোঝো না, আমার নিঃশ্বাস নিতে কষ্ট হয়, তুমি কি জানো না। তো চলো हम এবার খুল দিতা হে इसको। অনেক বড় ভিডিও বানিয়ে ফেলেছি, তো ভিডিওটা বেশি বড় বানাবো না। তো চলো গাইস টাটা। আর এই দেখো গ্রিন কালার লিপস্টিকটা এবার মুছে দেবো। আর এই তুলোগুলোও বার করে দেবো। তুলোটা পরে না কীরকম জঘন্য লাগছে। तो चलो गाइस टाटा। तुले हम बार करके इसको पोंछ लेते हैं। और तुम लोगों को कैसा लग रहा है मेरा वीडियो भी कमेंट करके जानना, ठीक है। और वीडियो भालो लगे लाइक कमेंट करना, चैनल को सब्सक्राइब करके मेरे पास थकना। तो चलो टाटा बाय बाय, हम चलते हैं। टाटा बाय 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 बाय। নাক জ্বালা করছে গাইস। তো চলো বেশিক্ষণ বেশি বড় করবো না। আর ভিডিও ভালো লাগলে লাইক কমেন্ট করে দিও, চ্যানেলটিকে সাবস্ক্রাইব করে পাশে থেকো। তো চলো টাটা। हमको भी तो चाहिए स्पेस, हमको भी तो चाहिए स्पेस, हमको भी तो चाहिए स्पेस, हमको भी। ला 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 ला। तो चलो गाइस टाटा बाय बाय।